హాయ్ ఫ్రెండ్స్, ఈరోజు నా లంచ్ అండి. వేడి వేడి అన్నము, శామగడ్డ పులుసు, బాయిల్డ్ ఎగ్ ఫ్రై అండి, పెరుగు. మా ఛానల్ నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. ఇక్కడ బాస్కెట్ ఒకటి కూర్చుంటాయి చూడండి, అవి మీరు చూసుంటారు. ఆ బాస్కెట్లో లోపలికి వెళ్ళడానికి బయటికి రావడానికి దారిలాగా మా బాబు బాస్కెట్ను కట్ చేశారనమాట. దాన్ని పట్టుకొని, ఆ పీసును పట్టుకొని ఎలా ఆడుతుందో చూడండి. ఎల్లోది బ్లూ కలర్ది వస్తే దాన్ని తరిమి తరిమి కొడుతుంది. ఇది నాది, నేను ఇవ్వను అన్నట్టు. ఇద్దరు ఇంట్లో చిన్నపిల్లలు ఉంటే ఎలా బొమ్మల కోసం ఫైటింగ్, ఒకటే బొమ్మ కోసం ఎలా ఫైటింగ్ చేసుకుంటారో సేమ్ అదే విధంగా ఇవి కూడా ఫైటింగ్ చేసుకుంటాయండి. ఇక్కడ నా మాటలు వింటూ వాటిని చూడండి. బ్లూ కలర్ది ఎగురుకుంటూ పరిగెత్తుతుంది. దీని చూడండి, అది దగ్గరికి రాకముందే ఇది ఎల్లో కలర్ది బ్లూ కలర్ దాన్ని ఎలా తరిమి కొడుతుందో చూడండి. ఇలాంటి ఆటలు ఎన్నో చూపిస్తాం మేము బర్సి. ప్లీజ్ మా ఛానల్ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకేనా?